అక్కడ తెచ్చే వాళ్ళు బ్రీడ్ కూడా నాకు ఇచ్చింది ఏంటంటే ప్యూర్ నాట్ ఇవ్వలేదు. మనకు ఏంటంటే ఆ కోళ్ళలో రకరకాలు ఉంటాయి, గిరిరాజ కోడి ఆ టైప్లో ఇచ్చారు. దాంతో నాకు లాస్ అయిపోయాను నేను. ఫస్ట్లో ప్యూర్ నాట్ ఇచ్చారు, తర్వాత మెల్లమెల్ల ఇంక్రీజ్ చేసుకునే మూమెంట్లో నాకు స్పాట్లు దెబ్బ తీసారు కాబట్టి నేను లాస్ అయిపోయాను. అందుకే మీరు కూడా ప్లీజ్ దయచేసి ఎవరి నాటుకోళ్ళ ఫార్మ్స్ కానీ బ్రదర్గా పెట్టుకోవద్దు. మళ్ళీ దానికి పిల్లలు చనిపోతాయి బాగా. ఎందుకంటే మీరు అది పెట్టుకున్న తర్వాత మీకు అర్థమైంది. ప్రతి ఒక్కరు గాలి పెడుతారు, డెవలప్ అవుతారు అంటే మనం కూడా పెడితే మాత్రం పెట్టిన తర్వాత అనుభవిస్తేనే అది అర్థమైంది. మీకు చెప్తే అర్థం కాదు ఫ్రెండ్స్. ఈరోజు వీడియో మాత్రం ఏంటి, నాకు యూట్యూబ్ ఛానల్ మీకు నచ్చినట్టయితే ప్లీజ్ నాకు వీడియోస్ నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ ఫ్రెండ్స్. మళ్ళీ చెప్తున్నా. ఓకే, బై బాయ్, సీ యూ అగైన్ నెక్స్ట్ వీడియో.